ఎక్కడికి వెళ్ళి వచ్చినావు? ఏం తెచ్చినావు? సొరకాయలు తెచ్చిన రెడ్డింటికి. సొరకాయలు అంటే సొరకాయలు ఎయ్యి. ఇప్పుడు చెప్పి ఏంది? సొరకాయ గింజలు ఎక్కడ పెట్టాలి? చెట్ల పాదులు. సరేదా పెట్టు మరి. ఘాటింగ్ అంటే చాలు, పిల్లలందరూ లైన్గా వచ్చేస్తారు. పెట్టేసి ఎట్లుంది జాంకాయ? ఏంటి సపోటాసా? ఇంకా పండాలి, టైం పట్టింది సపోటాస్కి. చిన్నదా? సరే. ఏది చూపియండి నాకు. అది చిన్నదే మమ్మీ, ఇంకా పెద్దగా కావాలి. అది పెద్దది, అది కోసుకోమా కీర్తన. కూర్చోబెడతా. ఒక నిమిషం ఆక వస్తుంది. కీర్తన టడింగ్ చూపి. ఈరోజు నైట్ మీకు అదే డిన్నర్, తినేసేయండి. నిన్న మేము అదే చేసుకున్నాం, బాగుంది. ఇది పుచ్చకాయ కాదమ్మా, నల్లేరు. వస్తున్నాం.